안녕하세요. 코슬립 수면의원 신홍범 원장입니다. 안녕하세요. 코슬립 수면의원 원장 신홍범입니다. 주무실 때 입 가에 이렇게 테이프를 붙여서 요렇게나 뭐 이렇게 디귿자를 이 누피 모양이나 이런 형태로 테이프를 붙이고 주무시는 분들이 있습니다. 그렇게 잠을 잤더니 잠이 더 깊어지고 좋았다라고 얘기하시는 분들이 있는데요. 사실 이런 방식의 이걸 턱테이프라 그러는데, 턱테이프는 병의원에서 오래전부터 필요에 따라서 환자분들께 사용하시도록 권해드리고 이제 있었습니다. 또 이런 모양의 테이프를 이제 잘라서 파는 회사가 있을 정도로 좀 널리 알려져 있는 것이고요. 이렇게 왜 이제 입을 이렇게 붙여서 이제 쉽게 말해서 입을 이제 봉하고 막는 거죠. 이렇게 하는 게 왜 필요하며 언제 어떤 데 도움이 되느냐 하는 건데요. 실제로 사람이 잠을 잘 때 나도 모르게 입을 벌리고 자는 경우가 많습니다. 어떤 경우에 그럴까요? 코가 막히면 입을 벌립니다. 입을 벌리고 호흡을 하죠. 그러면서 코골이 소리를 냅니다. 제가 한번 흉내 내볼까요? 이렇게. 그렇게 되면 옆 사람이 이제 싫어하겠죠. 입을 벌리고 자고. 사실 입을 벌리고 자면 입을 벌리게 되니까 이 목에서 생긴 코고름 소리가 훨씬 더 밖으로 전달이 잘 됩니다. 이걸 막아주면 도움이 되겠죠. 그런 면에서 이제 코골이 환자들한테 도움이 된다라는 게 있고요. 또 하나는요, 이렇게 턱탭을 붙여서 아래턱이 아래로 내려가는 걸 잡아줍니다. 사실 아래턱이 아래 뒤쪽으로 이렇게 빠지면서 혀 뒤의 공간이 좁아지고 그래서 코골이와 수면무호흡이 생기기 쉽습니다. 그걸 잡아주는 거죠. 이렇게 붙여서 효과가 있는 거죠. 실제로 이제 구강내 장치라고 해서 치아에 틀니처럼 끼는 치료 장비가 있는데, 그것도 이제 사실은 아랫니 윗니를 잡아줘서 아래턱이 뒤로 밀리는 것을 막아줘서 코골이 호흡곤란을 개선해주는 그런 장치입니다. 그런 면에서 이제 일맥상통하는 거죠. 이게 좋습니다. 도움이 되는데, 다만 주의하셔야 될 거는 코골이 외에 수면 무호흡이 심한 경우에는 턱 테이프를 하시면 안 된다는 겁니다. 왜냐하면요, 코골이 무호흡이 심한 분들은 정말 자다가 숨이 막혀요. 근데 입을 벌리고 호흡을 해야지 됩니다. 급하게 문을 하나 더 열어야 되는 거죠. 코로 호흡을 할 수 없는 수준이니까. 그때 이 턱 테이프가 빨리 떨어지지 않으면 숨을 못 쉬는 상태가 더 오래 지속됩니다. 그럼 당연히 심장에 무리가 가서 돌연사 위험이 생길 수 있겠죠. 특히 내가 턱 테이프를 붙이고 잤는데 그 다음날 아침에 이게 떨어져 있다. 이런 경우에는 코골이, 특히 수면 무호흡이 심할 가능성이 높습니다. 그런 분은 턱 테이프를 계속 하시면 안 됩니다. 떨어졌다고 두 번, 세 번 더 빽빽하게 붙이면 정말 입을 벌려서 긴급하게 호흡을 해야 되는 상황에서 호흡을 못 하게 되겠죠. 그러면 사망과 같이 안 좋은 결과가 나올 수 있습니다. 그래서 의학적으로 권하는 거는요, 수면 검사를 했는데 수면 무호흡증은 거의 없어요. 근데 코골이만 많이 있어요. 이런 분들은 턱 테이프가 도움이 됩니다. 또 코골이 특히 이제 수면 무호흡증이 꽤 있어서 양압기 치료를 하는 경우가 있습니다. 코를 통해서 이제 코에 마스크를 씌우고 코를 통해서 바람을 불어넣어서 이렇게 기도를 유지하고 있는 경우에는 숨이 막힐 일이 없습니다. 또 양압기를 쓸 때는 입을 벌리면 입으로 바람이 이렇게 새기 때문에 양압기 치료 효율이 떨어집니다. 그래서 양압기 쓰는 분들한테는 심한 분들이라도 저희가 턱 테이프를 권합니다. 실제 제공하기도 하고, 그런 맥락이 있습니다. 그래서 설명을 드리자면, 코골이만 있는 경우에, 경미한 코골이만 있는 경우에는 턱 테이프가 도움이 될 수 있다. 그러니까 입을 안 벌리고 자니까 코로 호흡을 하게 되고 침이 마르지 않고. 침이 마르면 이제 입안에 세균이 정식하기 쉽거든요. 그리고 아침에 이제 입이 마르면 불쾌하지 않습니까? 그런 걸 피할 수 있다. 그러나 수면 검사를 해봤을 때 수면 무호흡증이 심한 경우에는 턱 테이프만 쓰면 안 된다. 어떻게 해야 되냐? 양압기 치료를 하면서 입을 벌릴 때만 턱 테이프를 같이 쓸 수 있다.
그렇게 정리할 수 있겠습니다. 그래서 코골이가 또 심하고 또 그래서 이제 턱탭을 붙이고 잤는데 아침에 일어났을 때 턱탭이 떨어져 있다면 수면무호흡이 심할 가능성이 높고 그럴 때는 꼭 수면다운 검사를 받아보시고 적절한 수면무호흡증에 대한 치료를 받아보시도록 권해드립니다. 이상입니다. 경청해 주셔서 감사합니다. 구독, 좋아요, 알림 설정 부탁드립니다.